హాయ్ ఫ్రెండ్స్, నేను సురేఖ. మీ అందరికీ సురేఖ బెడదే ఛానల్కి స్వాగతం. ఫ్రెండ్స్, ఇవాల్టి వీడియోలో మైక్రోవేవ్ ఓవెన్ క్లీనింగ్ గురించి చూపించబోతున్నాను. అది కూడా చాలా ఈజీగా చేసుకోవచ్చు. స్టెప్ బై స్టెప్ ప్రాసెస్ ఉంటుంది. సో అది ఎలా చేయాలో చూసేసేయండి. దానికోసం ముందుగా నేను ఒక టప్పర్వేర్ బౌల్ తీసుకున్నాను. మనం మైక్రోవేవ్ ఓవెన్లో పెట్టేది ఏదైనా మనం తీసుకోవచ్చు. తీసుకుని అందులో కొద్దిగా వాటర్ యాడ్ చేసుకొని ఒక నిమ్మకాయ వేసుకుంటే సరిపోతుంది. కానీ ఇక్కడ మైక్రోవేవ్ ఓవెన్ చూసారు కదా, చాలా మురికిగా ఉంది. దానికోసం అయితే నేను 2 నిమ్మకాయలు వేసుకున్నాను. కొంచెం నీళ్ళల్లో నిమ్మకాయ జ్యూస్ కూడా నేను ఇలా తీసుకుంటున్నాను. ఎందుకంటే జ్యూస్ దాంట్లో వేస్తే మనకి ఆ వేడికి ఎలాంటి మొండి మరకలైనా మనకి నిమ్మకాయ రసంతోనే చాలా ఈజీగా మనం తొలగించుకోవచ్చు. సో దానికోసం ఇలా మనం నిమ్మకాయ జ్యూస్ కూడా వాటర్లో కొద్దిగా వేసి ఆ ముక్కలు కూడా అందులోనే వేసేసి దాన్ని తీసుకెళ్ళి ముందుగా మనం మైక్రో ఓవెన్లో పెట్టేసేయాలి. చూడండి ఎంత మురికిగా ఉందో. సో ఇది కూడా చాలా ఈజీగా చాలా సింపుల్గా మనం క్లీన్ చేసుకోవచ్చు. ఇది ఓవెన్లో పెట్టేసి మనము ఒక 5 మినిట్స్ అని దాన్ని టైం సెట్ చేసేసుకోవాలి. సో 5 మినిట్స్ వరకు మనం అసలు ఓపెన్ చేయకుండా 5 మినిట్స్ ఆ బౌల్ని మనం లోపలే పెట్టి మనం మైక్రోవేవ్ ఓవెన్ అయితే ఆన్ చేసేసుకుందాము. సో 5 మినిట్స్ ఎందుకు పెట్టాలి అని అంటే ఆ వాటర్ బాగా మనకి మరిగి దాంట్లో నుంచి ఆవిరి అదంతా పట్టేసి ఏవైనా మొండి మరకలు ఉంటే అవన్నీ కొంచెం మెత్తబడిపోతాయి అన్నమాట. ఆవిరికి అయిపోయి మనము ఇలా క్లీన్ చేసిన వెంటనే మనకి ఈజీగా వచ్చేస్తాయి. దానికోసమని మనం ఈ ప్రాసెస్ చేయాలి. సో ఇలా అయిపోయిన తర్వాత అయిపోయిందండి. ఇప్పుడు 5 మినిట్స్ అయిన తర్వాత వెంటనే ఓపెన్ చేయకండి. 10 మినిట్స్ అట్లాగే వదిలేసేయండి. వదిలేస్తే అది ఇంకా వేడిగా ఉంటుంది కదా, దానికి అదంతా నీట్గా చూడండి, ఇక్కడ బయటకి మనకు కనపడుతుంది కదా. సో అట్లా మనకి వాటర్ అంతా ఆవిరి పట్టేసి అదంతా నీట్గా అయిపోతుంది. అంటే ఇంకా మనం క్లీన్ చేయాలి. సో ఇప్పుడైతే మనం ఆ మొండి మరకల్ని మనం కొంచెం వాటిని ఏం చేసామంటే కొంచెం మెత్తగా అయిపోయి ఈజీగా రావడానికి మనం ప్రాసెస్ చేసాము. దాని తర్వాత దాని లోపల ఉన్న ఒక బౌల్ అండ్ ఒక రింగ్ ఉంటుంది, అది మనం తీసేసేయాలి. సో అవి మనం తీసేసి మనం బయట నార్మల్గా అది వాష్ చేసేసుకోవచ్చు. ఇప్పుడు ఇది వేడిది ఉంది కదండి, దీంట్లో మనము కొంచెం లిక్విడ్ సోప్ యాడ్ చేసేసుకోవాలి. దాంతోపాటు వైట్ వెనిగర్ కొద్దిగా వేసుకోవాలి. దాంతోపాటు మనం వంట సోడా ఉంటుంది కదా, ఆ వంట సోడాని కొద్దిగా వేసేసుకోండి. ఇక్కడ నేను వీడియోలో చూపించినంత వేసుకుంటే సరిపోతుంది. ఫస్ట్ కొంచెం నురగలాగా వస్తుంది, ఆ తర్వాత ఆ నురగ కూడా వెళ్ళిపోతుంది. సో దీంతో ఎలాంటి మొండి మరకలైనా చాలా చాలా ఈజీగా మనం క్లీన్ చేయొచ్చు. సో ఇప్పుడు దాంట్లో మనం మామూలుగా గిన్నెలతోమే పీచు ఉంటుంది కదా, అది పెట్టేసి వాటర్ని కొంచెము దాంట్లోనే పిండేసేయండి. ఇప్పుడు ఆ పీచు తీసుకొని మనం క్లీన్ చేసేసుకోవచ్చు. ఇక్కడ చూపిస్తున్నాను కదా, చాలా ఈజీగా వచ్చేస్తుందండి. ఎక్కువ కష్టపడాల్సిన అవసరం అయితే ఉండదు. మనం ఇలా ఎందుకంటే ఆల్రెడీ మనం నిమ్మకాయ పెట్టాం కదా, లోపల నిమ్మకాయలు పెట్టేసి మనం వేడి చేసి తర్వాత 5 మినిట్స్ ఇంకో 10 మినిట్స్ అక్కడే అలాగే వదిలేసాం కాబట్టి స్ట్రెయిన్స్ అన్నీ చాలా ఈజీగా సులువుగా వచ్చేస్తాయి మనకి. చూడండి, ఇప్పుడు అది అలా నీళ్ళలో అది డిప్ చేసి ఆ పీచుని నీళ్ళని ఒకసారి గట్టిగా పిండేయాలి. ఎక్కువ వాటరీ చేయొద్దండి, మైక్రో ఓవెన్ పాడైపోతుంది. ఎందుకంటే ఆ పీచుకు ఎక్కువ నీళ్ళు లేకుండా చూసుకొని నీళ్ళని దాంట్లోనే ఇలా అన్న తర్వాతే మీరు ఆ పీచుని వాడాలి. చాలా ఈజీగా మనం ఇలా తుడుస్తూనే ఉంటే ఈజీగా వచ్చేస్తుంది. సో అంతా ఒకసారి ఇలా అనుకున్న తర్వాత తడి బట్టతో తుడిచేసుకోవాలి. నీళ్ళు అస్సలు లేకుండా బట్టలో మొత్తం గట్టిగా పిండేసిన తర్వాత, ఎందుకంటే మైక్రో ఓవెన్లో సైడ్స్ కూడా ఉంటాయి కదా, వాటిలో మనం క్లీన్ చేసినప్పుడు ఎక్కువ వాటర్ పోకుండా చూసుకోవాలి. కరెంటు ప్లగ్ అయితే ఖచ్చితంగా తీసేసేయండి. మనము ఇది చేస్తున్నప్పుడు ప్లగ్ కంప్లీట్గా మనం రిమూవ్ చేసేసేయాలి. ఓకేనా, కంప్లీట్గా మనం ప్లగ్ బోర్డ్ నుంచి రిమూవ్ చేసిన తర్వాతనే ఇది స్టార్ట్ చేయాలండి. సో బయట నేను సర్వీస్ వాళ్ళను అడిగాను ఇది క్లీన్ చేస్తారా అని. వాళ్ళు చెప్పారు మేమైతే ఇవన్నీ 100% పోతాయని గ్యారంటీ ఇవ్వలేమండి ఓవెన్కి అని చెప్పారు. ఇంకా అమౌంట్ కూడా చాలా ఎక్కువగా అడిగారనమాట. సో దానికోసమని నేనైతే చాలా ఈజీగానే ఇట్లా చేసేసుకున్నాను. చూసారు కదా, మనకి ఆ నిమ్మకాయని లోపల పెట్టినప్పుడు ఆవిరికి ఈ స్ట్రెయిన్స్ ఏవైతే మొండి మరకలు ఉంటాయో అవన్నీ మనకి చాలా ఈజీగా వచ్చేస్తున్నాయి. ఇప్పుడు మనము ఈ పీచు పెట్టేసి మనం ఇలా రుద్దుతూ ఉంటే చాలా ఈజీగా వస్తున్నాయి. సో ఒక దగ్గర రుద్దేసిన తర్వాత ఇమ్మీడియట్గా మీరు ఆ తడి బట్ట ఉంటుంది కదా, బట్టను చాలా నీళ్ళలో తీసి చాలా గట్టిగా పిండేసిన తర్వాత ఆ తడి బట్ట పెట్టి ఒక్కసారి మీరు ఇట్లా చేసుకుంటే సరిపోతుంది. సో స్ట్రెయిన్స్ అన్నీ ఈజీగా అంటే చాలా చాలా ఈజీగా
మనం ఇలా ఆ పీచుతోనే ఇలా పెట్టేసి రుద్దేసుకోవచ్చండి. మనం వాటర్లో ప్రతిసారి డిప్ చేసినప్పుడు వాటర్ మొత్తం తీసేయాలి. ఇప్పుడు మీకు కనిపిస్తుంది కదా, నేను మొత్తము అలాగే క్లీన్ చేసేసాను. క్లీన్ అయిపోయిన తర్వాత మనకు తడిబట్ట పెట్టేసి ఇలా ఒకసారి తుడవాలి. తడిబట్టకు అస్సలు నీళ్ళు ఉండకూడదండి. పైన గ్రిల్ ఉంటుంది కదా, ఆ గ్రిల్ని కూడా మనం ఇదే విధంగా గ్రిల్కి పైన కూడా మనము ఆ గ్రిల్ని కిందికి అనేసి మనం ఈ విధంగానే ఇది క్లీన్ చేసుకోవాల్సి ఉంటుంది. పైన కూడా ఓవెన్ పైన సైడ్స్ మనము బటన్స్ ఏవైతే మనం ఆపరేట్ చేస్తామో అవన్నీ కూడా చాలా మురికిగా ఉన్నాయి. సో మీకు నేను వీడియో చూపించడం కోసమే ఇంత మామూలుగా క్లీన్గా ఉన్నది ఇది క్లీన్ చేసి చూపిస్తే ఆల్రెడీ క్లీనే ఉంది కదా అనిపిస్తుంది. సో ఇంత మొండి మరకల్ని కూడా ఎంత ఈజీగా తీసేయచ్చు అనేది చూపిస్తున్నాను. దాని తర్వాత డ్రై క్లాత్తో ఒకసారి తుడిచేసుకోవాలి, లేదా టిష్యూతోనైనా తుడిచేసుకోవచ్చు. కంప్లీట్గా డ్రై క్లాత్ ఉంటుంది కదా, దాంతో ఒకసారి మంచిగా తుడిచేసి మనం డోర్ అప్పుడే పెట్టేయకూడదండి. పెట్టేయకుండా అలా ఓపెన్ పెట్టి ఒక 2 నుంచి 3 గంటల వరకు ఓపెన్గా వదిలేసేయాలి. ఇప్పుడు ఈలోపు మనం అందులో తీసిన బౌల్ ఉంటుంది కదా, ఆ బౌల్ క్లీన్ చేసేసుకుందాము. చూడండి బౌల్ పైన కూడా ఎంత మురికి పట్టేసిందో. ఇది కూడా చాలా సింపుల్గా ఆ లిక్విడ్ మిగిలింది ఉంటుంది కదా, ఆ మిగిలిన లిక్విడ్ని దీనిపైన వేసేసాను. ఇంకా నేను ఏమీ వాడలేదు, ఆ మిగిలిన లిక్విడే దీనికి సరిపోయింది. ఆ లిక్విడ్ వేసేసి ఆ పీచుతో దాన్ని మొత్తం అలా అంటూ ఉంటే ఈజీగా వచ్చేసిందండి. అంటే ఈజీ అంటే ఈ మైక్రోవేవ్ ఓవెన్ మొత్తం క్లీన్ చేయడానికి నాకు 1.5 అవర్ అయితే పట్టింది. ఈజీగా 1.5 అవర్ అయితే పట్టింది. మొత్తం మైక్రోవేవ్ లోపల పైన బౌల్స్ ఇవన్నీ క్లీన్ చేసేయడానికి ఒక 1.5 అవర్ పట్టింది. కాకపోతే చాలా నీట్గా అయిపోయింది చూసారా. ఇప్పుడు ఇది కూడా మనకి చాలా చక్కగా నీట్ అయిపోయింది. అలాగే మనం దాంట్లో నుంచి తీసిన స్టాండ్ ఉంది కదా, దాన్ని కూడా మనం ఇలా సింపుల్గా క్లీన్ చేసేసుకోవచ్చు. క్లీన్ చేసుకొని వీటిని కూడా మనము ఒక క్లాత్తో చక్కగా తుడిచేసి బయటే ఆరబెట్టేసుకోవాలి. ఇలా మనకి ఒక 2 to 3 అవర్స్ అయిపోయిన తర్వాత ఇప్పుడు చూడండి ఓవెన్ ముందు చూసారు కదా అండ్ ఇప్పుడు చూడండి ఎలా ఉందో. బిఫోర్కి ఆఫ్టర్కి ఎంత డిఫరెన్స్ ఉందో మీరే చూడండి. సో 2-3 అవర్స్ మొత్తం డ్రై అయిపోయిన తర్వాత ఇప్పుడు ఆ రింగ్ అండ్ ఈ బౌల్ సెట్ చేసుకోవాలి. బౌల్ ఏం లేదండి, సెంటర్లో 3 పాయింట్స్ ఉన్నాయి కదా, సో ఈ బౌల్కి కూడా 3 పాయింట్స్ ఉంటాయి కదా, దీన్ని అందులో కరెక్ట్గా ఇలా తిప్పుతూ ఉంటే సెట్ అయిపోతుందండి. మనం ఓవెన్ ఆన్ చేసినప్పుడు ఆ రింగుతో పాటు అదే అప్పుడు తిరుగుతూ ఉంటుంది. ఇప్పుడైతే మనకు అలా అటు ఇటు ఇలా సెట్ చేసుకోవడం చాలా ఈజీ, చాలా సింపుల్ అండి. సో ఈ విధంగా అయితే మనం మైక్రోవేవ్ ఓవెన్ని మనం క్లీన్ చేసుకున్నాము. ఫ్రెండ్స్ ఈ వీడియో మీకు ఎలా అనిపించింది? సో మీకు చూపించడం కోసమే నేను ఈ మైక్రోవేవ్ ఓవెన్ని కొంచెం ఎక్కువ రోజులు క్లీన్ చేయకుండా పెట్టేసి క్లీన్ చేసేసాను. సో ఈ వీడియో మీకు నచ్చితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి. ఈ వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. మీకు ఎలా అనిపించింది అని ఒక కామెంట్ కూడా చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.